ちらにしますか。こっち。じゃあこっち。皆さん今日ちょっとメッセージする前に先生をちょっと簡単にご紹介させてください。自分の義理の父なので紹介するのはちょっと恥ずかしいんですけども、先生は昨年引退されまして、本当に牧会者として今は元老牧師というですね、韓国では20年以上30年とかある一つの教会で牧会された人は引退されて元老牧師というその元と書いて長老の老で元老牧師というんですが、先生は本当にちょっと進学始めたの結構遅かったんですけども、いろんな波乱万丈の人生もありましたが、それで本当に遅くなって献身してからは本当に献身して韓国のケジョンリという田舎で牧会を始めるんですが、そのところでは小さな村だったんですけれども、その村のクリスチャンもその村全体がですねほぼ 90% がクリスチャンになって、もう伝道する人がいなくなった。本当にもうとりあえずその家庭ごとに一人ずつは全部救われて、もう伝道するところがないから結局開拓し始めるしかない、そういう本当にもう伝説的な恵みもありました。それでまた今はヤンピョンのそのというところでですね、そのある小さな町ですけれども、そこでも本当に大きな教会ができて、規模よりも本当に健全な400人ぐらいの、田舎で400人が集まる教会でなかなかないんですけれども、それで牧会を10年以上されて昨年引退されました。引退されてからは結構寂しくなって、伝道したくて本当にマイク持ってその韓国各地にね行ってまた伝道したりされて、また今はちょっとなんかメッセージがしたいみたいで、最近はちょっと総天気と会は全部義理の父に任せて、本当にだけど朝本当に素晴らしいねマタイの福音書からメッセージを語ってくださって、私自身が恵まれて、先週は水曜日もメッセージしてくださいました。それで来週まで、まだ来週月曜日までいらっしゃるので、その時はねまたもう一回メッセージを語っていただきたいと思いますが、本当に今日また聖霊様が霊母教会にどういうメッセージを語ってくださるのか、私も楽しみで緊張しておりますので、神様の祝福がありますように。はい、じゃあ안녕하십니까.皆さんおはようございます。 제가 몇 년 전에 이곳에 와서 이렇게 설교를 한 적이 있었는데, 私は何年前にこっちに来て同じくメッセージを語ったことがありましたが、 그때는 아주 눈이 많이 와가지고 굉장히 놀란 적이 있었습니다. その時は結構本当に雪がたくさん降っていたので結構びっくりした記憶があります。 그리고 눈이 없는 장면을 여기서 처음 봤습니다. 今日私北海道で雪がない場面を初めて見ました。 눈 없는 동네가 더 아름다운 걸 느꼈습니다. いや、雪がない時がもっと綺麗だなという感じもします。 여러분은 참 행복한 사람들입니다. 皆さんは本当に幸せなその人です。 그러나 우리가 이렇게 보면은 육적인 세상도 있지만 영적인 세상도 있습니다. 皆さん、私たちのこの世界には目に見える世界もありますが、目には見えない霊的な世界もあります。 예수를 믿는다는 것은 역시 영적인 생활을 하는 것입니다. イエス・キリストを信じるという意味は、ということは霊的な生活をするということでもあります。 신앙생활할 때 제일 먼저 우리가 생각할 게 교회입니다. 皆さんが信仰生活をするにあたってまず第一にその心を止めるべきところは教会であります。 눈으로 보면 이게 별것이 아닌데 좀 깊이 들어가 보면 교회는 굉장히 중요한 것입니다. ただ外見だけ見ると教会は教会かそう感じるかもしれないんですけど、本当に霊的に深くその入ってみると教会というのは不思議なところであります。 성경을 읽어보면 이렇게 복을 많이 받은 사람들은 교회 생활을 잘하는 사람이고, 복을 못 받은 사람들은 대개 교회 생활을 잘 못한 사람인 것을 알 수 있어요. 特に聖書をちゃんと読んでみるとですね、人生において祝福された信仰の先輩たちは教会生活に成功した人であり、あまり祝福されてないなと思ったら教会生活で失敗した人はあまり祝福されてないことが分かります。 출애굽기를 읽어보면 여호수아나 갈렙이 나옵니다. 出エジプト記を読んでみるとヨシュアとガレブという人が登場します。 여호수아는 모세의 후계자가 되고 갈렙은 80이 넘도록 전쟁하는 건강한 사람이었습니다. ヨシュアはモーセの後継者となり、カレブは80歳を超えても勇士として戦えるものでありました。 출애굽하는 이스라엘 민족을 광야 교회라고 말합니다. 特に出エジプトをするエジプトから脱出したその民をその荒野教会とよく言われますね。 그 광야 교회에서 아주
하나님께 훌륭하게 헌신한 사람들은 그렇게 복을 받았습니다. その荒野の教会と呼ばれるその民の中でも本当に主の教会に献身した人々はみんな祝福されるんです。 그 이스라엘 광야 교회에서 고라, 다단, 온 이런 사람들은 오히려 하나님께 야단맞아 저주를 받은 것을 봅니다. 残念ながらその荒野の教会のですね、荒れ地の教会においてもそのゴラ、ダダン、オンという人は結局その教会に逆らって結局呪われたりとか逆に裁きにあったりとかする時もありました。 그들은 모세에게 도전하고 교회 생활을 잘 못한 사람들입니다. なぜなら彼らは残念ながらモーセに逆らってその試みてある面でそういう教会生活になんか失敗をしたと言えるでしょう。 신앙생활은 영적인 생활입니다. 信仰生活は霊的な生活です。 신앙생활은 영적인 전쟁입니다. また信仰生活はある意味では霊的な戦いであります。 디모데전서 6장 12절 보면 선한 싸움을 싸우라 영생을 취하라 이를 위하여 내가 부르심을 입었다 이런 표현이 나옵니다. それで第一テモテ6章12節のところを読んでみると信仰の戦いを勇敢に戦い永遠の命を獲得しなさいあなたはこのために召されたとあります。 디모데후서 2장 3절 보면 너희는 예수의 군사라 이런 표현이 ま 나옵니다. た第二テモテ2章3節を見るとキリストイエスの立派な兵士としてと皆さんその信者さんたちを読んでいますね。 예수를 믿는다는 건 하나의 영적 전쟁이다라는 사실을 쉽게 알 수 있습니다. イエス・キリストを信じるということは我らが本当に霊的な戦いを戦っていることをよくわかります。 얼마 전에 제가 예루살렘 순례를 간 적이 있었습니다. 私先日ですねエルサレムに巡礼としてそのいた時がありました。いたことがあります。 공항을 돌아가는데 고등학교 학생들 남녀 고등학교 학생들이 짐 검사를 하고 있었습니다. なんかその空港に行ったらですね荷物の検査をするんですけど高校生たちが荷物の検査をしてました。 그 학생들의 얼굴을 보니까 마치 독사 같았습니다. だけど本当にもうその高校生ぐらいのね若者がその荷物を検査してるんだけど本当に睨みつけがなんか蛇の目のようになんか怖い顔でね私たちの荷物の検査をしてました。 평소에 저는 이스라엘 사람들에 대해서 호감을 가지고 있었습니다. 実は私本当にイスラエル人に対する普段はですね好感を持っておりました。 그때 내 마음이 바뀌었습니다. でもその時私はイスラエルに対する気持ちが変わりました。 어떻게 사람이 이렇게 바뀔 수가 있을까? いやどうしてその人々のその顔色がそんなに変わることがあるのかと。 어떻게 사람이 이렇게 악한 표정을 할 수 있을까? いやどうしてこんな若者がそんなに悪いその顔つきをすることができるのか。 줄이 아무리 길어도 소용이 없고 시간이 아무리 급박해도 소용이 없습니다. 짐 하나하나 다 뒤지는데 아주 무섭게 뒤집니다. もう本当にもういくら並んでいるとしても何か妥協して油断してくれることなくてね本当に甘くないんですね。全部荷物をなんか取り出していちいち検査をするわけですね。 들어갈 때 그랬고 나올 때 그랬습니다. 入る時も出る時も。 그리고 세월이 좀 지났습니다. それでちょっとそのその時間がちょっと経ちましたね。 어느 날 한국 방송에서 이 중동 상황에 대한 그 텔레비 방송하는 것을 보았습니다. それである日その韓国の番組でですね中東地域の環境に対して取り上げた番組がありました。 이스라엘을 둘러싸고 있는 모든 중동의 사람들이 대단히 악한 것을 보았습니다. イスラエルを囲んでいる周りの国々がどんなに残酷で怖い国なのかがよく分かりました。 그들이 과거에 미넨 올림픽 때 이스라엘 선수들을 학살한 것을 내가 보았습니다. それで昔そのミュンヘンそのオリンピックの時本当にイスラエル人の選手たちを周りの国々の人々が全部殺したことも見ることができました。 지난번 미국의 9.11 테러도 역시 그들이 일으킨 ま 것이었습니다. た皆さんご存知のように2001年の911のテロ事件も実はその周りの国々が起こしたわけであります。 성경 사사기를 읽어보면 기드온이라는 사사가 나옵니다. 皆さんがその聖書の詩式というところを読んでみるとキデオンという詩詩が出るんですね。 그중에 그때 미디안, 아말렉 동방 사람들이 그 이스라엘 쳐들어와서 이 싹이 낳는 것을 모조리 짐승을 먹이는 장면이 나옵니다. 本当になんかそのメディアンというその民族がそのなんか襲ってきて本当に何か食べるものの野菜のようなものを全部家畜に全部やってあげるその場面が出るんですね。 대개 어느 나라를 공격하든지
파종한 곡식은 건드리질 않는 것이 원칙입니다. だからいくらちょっと敵を攻撃するとしても人が食べるその何か穀物に対しては手を出さないということがある面では原則のような常識のようなことです。 그러나 이스라엘을 대적하고 있는 그들은 볼이나 밀이나 어느 정도 크고 나면은 짐승들 데려와서 그걸 다 먹이는 겁니다. でも本当にそのイスラエルを囲んでいるそのメディアンのようなところはですね、本当にちょっとでも穀物があれば自分の家畜を持ってきて全部誰も食べることができないように食べさせてしまったわけです。 참으로 잔인하고 무자비한 족속들을 상대로 하고 있었습니다. 本当に冷たく残酷な民族を相手にしていつも緊張しているなということが分かりました。 한순간도 이렇게 여유를 둘 수 없는 그런 무서운 대적들과 상대하고 있는 이스라엘이었습니다. 一瞬も油断ができない環境の中で生活しているのがイスラエル人だということがよく分かりました。 그러니까 그렇게 변할 수밖에 없었습니다. なのでその若者たちの目つきがそう変わるしかないなと分かりました。 이 시대 교회라는 게 역시 그것과 마찬가지입니다. ある意味ではですね、この時代の教会というものもそういう意味があるかもしれません。ところがあるかもしれません。 세상은 전부가 교회를 좋아하지 않습니다. この世の人々みんながなんかですね、教会を好んで好きになっているわけではありません。 그런 속에서 마치 이스라엘처럼 존재해야 하는 것이 교회의 입장입니다. ある面でもこの世を人々を愛しながらもイスラエル人のようにこの世で存在しなければならないものが教会であります。 이것은 육적 싸움이 아닙니다. 영적 싸움입니다. これは体の肉体的な戦いではなく霊的な戦いです。 교회를 이해하셔야만 합니다. 教会が何なのかを理解する必要があります。 분명한 것은 교회는 승리합니다. でも確かなことは何ですか？いつか教会は必ず勝利を得るんだということです。 왜냐하면 하나님은 창조주 하나님이십니다. なぜなら私たちが信じている神は本当の創造主なる神であるからです。 그 하나님은 살아계십니다. その神は生きておられます。 하나님 살아계세요. 神様は生きておられます。 이거 꼭 기억하십시오. それ皆さんぜひ覚えてください。 하나님 살아계십니다. 神様は生きておられます。 네, 지금도 여기 계십니다. 今もここにおられます。 저와 여러분이 드리는 예배를 받으십니다. 今皆さんが捧げる礼拝を受けてくださるんです。 오늘 방금 읽은 성경을 잠시 설명을 드리겠습니다. 今日皆さんが読んだその箇所を説明したいと思いますが、 사도행전 2장에 성령이 임합니다. 使徒の働き2章を見ると聖霊が皆さんの主の弟子の上に臨みますね。 교회가 뜨거워집니다. 教会が熱くなりました。 성도들 마음이 불릴 듯 일어납니다. 本当に皆さんの心が燃えました。 담대해집니다. 大胆になりました。 가치관이 달라집니다. その世界観が変わりました。 도무지 상상할 수 없는 사람들로 변해요. 本当に今までの人を見ると人柄とは全然違う、想像できないほどの人柄に変わってしまったんです。 헤롯 왕이 야고보를 죽입니다. ヘロデ王がヤコブという使徒を殺します。 베드로도 죽이려고 체포해서 감옥에 넣었습니다. 次はペテロという使徒も殺そうとして牢に入れてしまったんです。 교회는 기도합니다. その時教会は祈り始めます。 예루살렘 교회가 기도한다는 말입니다. エルサレムの教会が祈ったということですね。 밤에 천사가 와서 베드로를 그 옥에서 꺼내줍니다. 祈っていた時、その御使いが牢に訪ねてペテロを叩き出して本当に早く逃げなさいと救ってくださるんです。 아주 신비한 방법으로 꺼내줍니다. ところで本当に不思議な方法で助けてくれるんです。 그리고 오늘 본문 성경을 좀 더 읽어보면 하나님께서 헤롯을 죽이는 것을 봅니다. また神様、今日の御言葉の後をちょっと読んでみると、またそのペテロを迫害したヘロデを神様が何か読んである面で亡くなってしまうことが出ています。 이것이 본문 이야기입니다. これは今日のその本文の話ですね。 이 본문을 가지고 저는 여러분들에게 바른 신앙생활을 좀 알려드리려고 합니다. それで今日の本文から私は今日皆さんに正しい信仰生活に対して一緒に学んでみたいなと思います。 여러분들이 꼭 알아야 될 게 뭐냐면 여러분의 국적이 바뀐 것을 알아야만 합니다. 皆さんの信仰生活にあたって覚えるべきことは皆さんの国籍はもうすでに変わったということです。 일본 사람이 아니란 말은 아닙니다. もちろん日本人ではないという意味ではないんですね。 여러분은 세상에서 살던 사람이 하나님 백성이 된 것입니다. 今まではこの世の人々でしたが、これからは神の国のものになったということです。 성경 에베소 2장 3절을 보면 전에는 우리가 본질상 진노의 자녀였다 이런 말이 나옵니다. そのエペソの次への手紙2章3節を見ると、私たちも皆かつては不従順の子らの中にあってとあります。
전에는 우리가 다 본질상 진노의 자녀 이렇게 나옵니다. それで本当には他の人たちと同じように生まれながら身怒りを受けるべき子らでしたとあります。 그다음에 그 같은 예배소서 2장 13절 보면 이제는 멀었던 너희가 가까워졌다 이런 표현이 나옵니다. その後の2章13節を見ると、しかし以前は遠く離れていたあなた方も今ではキリストイエスの中にあることによりキリストの血によって近いものとされたのですとあります。 예수 믿기 전에는 진노의 자녀였다가 이제는 예수 안에서 가까운 자가 되었다 이 말입니다. 以前はイエス・キリストから遠く主の御怒りの元にあったものが今は神様と近い祝福の元にいるんだということです。 나에게 온 변화를 인식하십시오. 皆さんに起こった変化を認識するべきです。 창세기 2장 보면 아담과 하와를 사단이 공격합니다. 創世記2章を見るとアダムとエバをですね悪魔が誘惑するんですね。試みるんですね。 그때 그 뱀을 성경은 사단이라고 해석합니다. その蛇をですね聖書はサタンとですねその解釈しております。 계시록 2장 9절에 그렇게 설명하고 있습니다. 黙示録の12章9節にそう書いてあります。 그리고 마태복음 4장 1절 이하를 보면 금식 40일 금식한 예수님을 사단이 공격하는 걸 봅니다. またマタイの福音書4章を見るとイエス様が40日間断食の祈りをした後にまたイエス様さえも攻撃するサタンの姿が出ています。 사단이 공격하기를 좋아하는 예수의 백성이 우리가 된 것입니다. である意味では何ですか、サタンが攻撃したがっているその相手であるイエス様の弟子になったとも言えるんじゃないですか。 국적이 변했습니다. 国籍が変わりました。 사단의 나라에서 하나님의 나라로 국적이 변한 겁니다. そのサタンの国から神の国に私たちの籍が変わったわけであります。 여러분 이게 복입니다. これが皆さん何ですか、祝福であります。 부자 되는 게 복이 아니라 이게 복이에요. ある意味では霊的にはですねお金持ちになるのが祝福じゃなくて、このように私たちの籍が身分が変えられるのが祝福であります。 여러분은 아주 큰 복 받은 사람입니다. 皆さん本当に大きな祝福に預かっているのです。 또 한 가지 오늘 본문을 통해서 알려주는 게 뭐냐면 영적 전쟁하는 방법을 알려줍니다. また今日も教えてくれるのはもう一つは何かというと、霊的な戦いで勝利を得る方法を教えてくれます。 야고보는 죽었고 베드로는 죽이려고 감옥에 넣었습니다. 大切なヤコブ氏とも亡くなり、ペテロは殺そうとして牢に入れられておりますね。 교회는 기도합니다. 教会は祈っています。 시위하지 않았습니다. でもしませんでした。 총 들고 나가지 않았습니다. 銃を持って戦ったわけではありません。 뭐 돌팔매질하지 않았습니다. 石を投げたわけでもありません。 오직 기도만 했습니다. ただひたすら祈ったわけであります。 이게 영적 전쟁 방법입니다. これが霊的な戦いの方法であります。 열왕기하 18장을 읽어보면 아수르의 사내립이 군대 18만 5천 명을 이끌고 이스라엘을 공격하는 걸 봅니다. その第1、第2列王記を見るとですね、サネドリプというその王がですね、18万5千の兵士を連れてイスラエルを攻撃する場面が出ます。 열왕기하 19장 35절에 그 사내립 군사 18만 5천 명이 다 송장 시체가 되는 걸 봅니다. でその第2列王記を読んでみると、その18万5千の兵士たちが一瞬で本当になんか去られていく、そういう場面が出ております。 다른 방법은 사용하지 않았습니다. なのに不思議なのはなんか他の方法を使ったわけではありません。 히스기야 왕은 성전에 들어가서 하나님께 기도했습니다. ただイスラエルの王ヒゼキヤが宮に入ってひたすら祈る、それしか出ておりません。 오늘 본문에도 교회가 기도하니까 베드로를 꺼내주고 헤롯을 죽게 하는 것을 볼 수 있습니다. 今日の御言葉にも本当にそのペテロのために教会が祈った時、ペテロが自由になり、またその対敵していたヘロデ王も召されることが出ているわけであります。 기도가 곧 영적 싸움하는 방법입니다. つまり祈りが霊的な戦いの武器となるのであります。 신자는 기도를 알아야만 합니다. 皆さん信者になる時から皆さんは祈りを学ばなければなりません。 기도 참 중요한 것입니다. 祈り本当に大切なものです。 많은 사람들이 기도하고 그러면 얻으려고 하는 것만 생각합니다. 多くの人々は祈りというなら何か神に求めることだと、それしか思い浮かばないんですね。 그렇지만은 않습니다. 実はそれだけではありません。 하나님과의 교제이기도 합니다. ある意味では神様との交わりでもあります。 기도란 하나님이 인간에게 준 우리에게 준 가장 큰
은혜 중에 은혜입니다. ある意味では祈りというのは神様が人間に授けたたくさんの恵みの中で本当に素晴らしい恵みだと言えるんです。 옛날에 슈퍼맨이라는 영화가 있었습니다. 皆さんスーパーマンという映画ご存知ですか？ 그 슈퍼맨이 어떤 어린 아이에게 어려우면 이 호루라기를 불러라 그러고 뭘 줬습니다. そのスーパーマンがですねある子供に言うんですよ。なんか困った時はねこのフィッスルをね吹きなさいとねそれを渡すんです。 그 아이가 그걸 위급할 때 불면 언제 나타나는지 슈퍼맨이 나타납니다. その子供がそのフィッスルをふっと吹き出すともうなんかいつの間にかなんかスーパーマンが目の前に現れるんです。 마찬가지예요. 하나님 전지전능하신 하나님께서 기도라는 걸 우리에게 주셨습니다. それと同じくですね天皇の神は私たちに祈りという不思議な恵みを与えてくださったんです。 성경은 기도하라고 말씀하세요. なので聖書はずっと何回も何回も祈りなさいという言葉が出ているわけですね。 응답한다고 ま 약속하십니다. た必ず答えられると書いてあります。 마태복음 7장 그 7절 보면은 구하라 받을 것이요 찾으라 찾아낼 것이요 두드리라 열릴 것이냐 이런 말씀을 하셨습니다. マタイの7章7節にも求めなさいそうすれば与えられます探しなさいそうすれば見つかります叩きなさいそうすれば開かれますと約束されています。 구하고 찾고 두드리는 것이 기도입니다. 求め探し叩くのが祈りであります。 요한복음 15장 7절에서는 너희가 내 안에 거하고 내 말이 너희 안에 거하면 무엇인지 구하라 그러면 얻으리라 이렇게 약속하셨어요. あなた方が私の中にうちにとどまり私の御言葉があなたのうちにとどまるならば何でも求めなさり与えられますと約束されています。 데살로니가 전서 5장 17절에 쉬지 말고 기도하라라고 말씀하셨어요. また絶えず祈りなさいという第一テサロニケの御言葉もありますね。 기도해 보십시오. 皆さんじゃあ祈ってみてください。 여러분 문제가 없습니까? 皆さんには人生の問題はありませんか？ 마음에 고민 없습니까? 皆さん心の悩みはないんでしょうか？ 아무 염려가 없습니까? 何の心配もない人生ですか？ 기도해 보세요. そうでしたら祈ってみてください。 그리고 한번 맛을 보세요. また祈りの味見をしてみてください。 기도는 정말 맛있습니다. 祈りは本当にうまいもんです。 참 맛있어요. 本当に美味しいんです。 그 전에 텔레비에서 기록 영화를 했는데 에스키모에 대한 기록 영화를 돌린 적이 있었습니다. 以前私ちょっと記録映画というものを見たんですけどもそのエスキモの生活を見たことがあります。 한국 방송국에서 가서 그걸 찍는데 에스키모 한 사람이 물개를 잡았습니다. それでエスキモ一人がなんかトドですかねそれをなんか掴んだんですね。 그걸 밧줄에 묶어서 한참 자기 동네를 끌고 갔습니다. それをなんか紐でなんか結んで自分の町に連れて行くことを見ました。 그리고 제일 먼저 한 게 뭐냐면 그 눈에다 손가락을 집어넣어서 눈알을 뽑았습니다. それでその一番最初にしたのは何かというとそのトドのね目に指を入れてそれを目を拭り出すんですね。売り出すんですね。 그리고 날계란 먹듯이 이렇게 먹으려고 하다 말고 카메라맨을 주는 거예요. 한국인 카메라맨에게. それなんか食べようとしているうちに韓国のカメラマンにそれを渡しました。 이 사람이 깜짝 놀래가지고 못 먹으려고 そ 그랬습니다. れカメラマンがびっくりして食べられませんと言いました。 그 에스키모 사람은 그 맛을 알고 한국 사람은 모르는 겁니다. 何の意味ですか？エスキモ人はその味が分かり韓国人はその味食べたくないということじゃないですか。 그 사람은 그냥 눈알을 마치 날계란 먹듯이 쭉쭉 そ 빨아먹었어요. のエスキモ人はねその目をですねある意味で生卵を食べる気持ちでなんか食べてました。 그 맛을 아는 사람이죠. 한국 사람은 모르고. その味が分かるんですよね。エスキモ人は韓国人は何も分からないということですね。 자, 예수 믿으니까 여러분은 기도 맛을 아십시오. 皆さんそれよりももっと素晴らしい神様に祈る時の祈りの味を味わってみてください。 기도는 정말 맛있습니다. 祈りは本当にうまいんです。 우리 딸이 아기를 못 낳습니다. 私の娘はですねちょっと長い間不妊状態でありました。 한 8년이 지났죠. 8년. 大体今7年でしょうかね。 기도했습니다. 本当に祈りました。 미국에서 오빠가 기도했고 アメリカでその兄が祈って 치앙마이에서 이모와 이모부가 기도했고 チェンマイでまたおばとそのまたご主人が祈り 한국에서 아버지 어머니가 기도했고 韓国でまた親が祈り 대구에서 이 시어머니 시아버지가 また 기도했고 テグという都市ではまた義理の親が祈り 집중적으로 本 기도했습니다. 当に集中的に祈りました。 그리고 유이가 나왔습니다. それで生まれたのがユイです。 네, 8년 만에 나왔습니다. 本当に7年でやっと生まれました。 자, 유이만 나오겠습니까? でユイだけ生まれるんでしょうか。 오늘 여러분이 가지고 있는 문제를 하는 게 내놓으십시오. 皆さんが今抱えている問題を神の御前にその
差し出してみてください。 종종 밥 먹을 때 잠깐 기도한 거 가지고 나 기도했다고 말하지 皆 마십시오. さんがねその食事の祈りの前になんかちょっとだけちょっぴりと祈ってああ私は祈る人間だと言わないでください。 어떤 사람은 밥 먹을 때 기도하는데 0.5초도 안 되는 게 기도. あとはある時は食事の祈りでもいいんですけれどもその時祈ったら 0.5秒しか祈らない人もいるんですよ。 내가 하나님 같으면 너 지금 뭐라고 기도했니 물어볼 거예요. 私がもし神ならお前今何と祈ったと聞き返すかもしれません。 나 못 알아들었다고 할 거예요. また聞き取れなかったと言われるかもしれません。 그러지 말고 기도 한번 해보세요. そういう感じで祈るんじゃなくて本当の祈りをしてみてください。 하나님 아버지 바지를 붙들고 늘어지세요. 神様の足を掴んで本当に何とかしてください。神の自分を引っ張ってください。 허리를 붙들고 늘어지세요. 神のその腰のですね帯を握って祈ってみてください。 이런 기도 한번 해보세요. そういう祈りをぜひやってみてほしいんです。 예수 믿는 사람은 기도가 습관이 돼야 됩니다. クリスチャンは祈りが習慣とならなければなりません。 이 건물 참 좋습니다. 私は本当に連邦教会を見るたびに素敵な建物だなと思います。 밤에 시간 맞춰서 오세요. 여기 오세요. 기도하세요. 皆さん本当に夜時間になったらここに来てください。夜教会に 집에서 이불 속에서 기도하지 마세요. 皆さんそのお家の布団の中で祈らないでください。 한 5분 하고 나면 귀찮아져요. なぜなら布団の中で祈るとね5分ぐらい祈ったらもうなんか面倒になります。 그냥 잠을 잡니다. お腹に寝てしまうんです。 그렇게 하지 마시고 기도하십시오. そうしないで本当の祈りをしてみませんか。 자녀 문제, 부부 문제, 돈 문제, 모든 문제든지 내놓고 皆 기도하세요. さんのお子さんのことやまた夫婦関係のことや経済的な問題さまざまな問題を持ってきて神の御前で祈ってみませんか。 혹시 불치병의 고난 중에 있는 분 계십니까? もしくは皆さんの中で不治の病を持っている方はいらっしゃいませんか。 기도하십시오. 祈ってみましょう。 혹시 마음이 참 아파서 괴로워하는 분 계십니까? 本当に皆さんの中で心が痛くて本当に苦しんでいる方はいらっしゃいませんか。 부부 문제로 갈등 있는 분 계십니까? 夫婦関係で葛藤感じている方はいませんか。 남편이 속을 쐐깁니까? 皆さんのご主人がなんか困らせてますか。 기도하세요. 祈ってみてください。 하나님 살아계세요. なぜなら神は生きておられます。 그리고 응답을 하세요. 必ず答えられます。 기가 막히게 응답하십니다. 本当に不思議な方で答えてくださいます。 하나님을 경험해 보세요. ぜひ神を体験してみてください。 아주 중요합니다. それは本当に大切なことです。 또 한 가지 오늘 성경이 알려주는 게 뭐냐면 하나님께 영광 돌리지 않으면 하나님 싫어하신다는 걸 알 수 있습니다. もう一つ霊的な部分において重要なのは何ですかというと栄光を神に帰しないと神様はそれを喜ばれないということです。 오늘 여러분이 읽은 그 성경에 23절에 가면은 헤롯이 죽는 얘기가 나옵니다. それで先ほど読んだ使徒の働き12章の23節のところを見るとヘロデ王がどうやって亡くなったのか徹底書いてあります。 근데 그 죽은 이유가 뭐냐? 하나님께 영광을 돌리지 않아서 벌레 먹여 죽었다. 이렇게 나옵니다. ところでそのヘロデ王が亡くなった理由が何だかというと神様に栄光を返さなかったからだと書いてあります。 헤롯은 에돔 사람입니다. ヘロデ王はですねエドムという地域の出身です。 근데 과거 하즈만이라고 하는 그 왕조가 있었습니다. 昔ハズマンという王朝がありました。 요한 힐카누스라는 왕이 있었어요. ヨハン・ヒルカルヌスというその王もいました。 그 사람이 이스라엘 사람들이 에돔에 공격을 해가지고 에돔 사람들 끌고 와서 전부 할례를 줬어요. それで本当にそのイスラエル人を攻撃して本当に連れて行って全部ですね割礼を行ってしまったんです。 그래서 한 민족처럼 됐습니다. それである意味で一つの民族のようになってしまったんです。 그러니까 민족은 달라도 그들도 하나님 백성으로서의 그 인침을 받은 게 된 거예요. 강제적이지만. それある意味で逆ですよね。それで本当に彼らもある意味で異邦人ですけれども本当に神の民のようになったわけでもありますね。 이제 그도 영광을 돌려야 됩니다. だからある意味では彼も神様に神を知り神に栄光を返さなければならない身分となりました。 그가 교회를 공격하고 야고보를 죽이고 그다음에 하나님께 영광을 돌리지 않았습니다. なのに彼は神のしもべであるヤコブを殺しペテロを殺そうとしまた栄光を受けたんですけれども神に栄光を期さなかったんです。 하나님께서 그를 데려가셨습니다. それで神様は彼を呼び出したんです。 1643년 그 영국의 웨스트민스터 사원에서 그 크로멜 장군이 그 개신교 그 소요리 문답을 만들었습니다. 1643年ですねイギリスのウェストミンスターというところでですねそのクロメルという将軍がウェストミンスターその大小教理問答を作ったんですね。 그 교리 문답 제일 처음에 뭐냐? 인간은 뭐 하는 거냐? 묻는 겁니다. その第一問が何かというと人間って何なのかと書いてあります。
그 대답은 또 뭐냐? 하나님께 영광 돌리는 거다. その答えは何ですか？神を喜ぶ、また神に栄光を期することだと書いてあります。 인간이 하나님께 영광 돌리는 게 뭡니까? 예배입니다. 皆さんでは神様に栄光を期する時一番大切なのが何ですか？礼拝なんです。 교회에서 예배 드리는 시간이면 여러분들 가능한 한 빠지지 말고 な 나오십시오. ので皆さん本当に教会で礼拝がある時間はどこかでサボらないでぜひその教会の礼拝に参加してください。 마지막 한 가지만 더 말씀드리겠습니다. 最後にもう一つだけ申し上げたいと思います。 성령 충만해야 됩니다. 聖霊に満たされなければなりません。 여기 지금 사도행전 우리가 12장을 읽었는데 전부가 성령의 역사입니다. それで使徒の働き12章を今日読んだんですけど、実はその12章全体が聖霊の働きだと言えるのです。 예수 믿으면서 성령을 모르면 3분의 2만 아는 겁니다. 皆さんがもしイエス様を信じていながらも聖霊様がどういう方かわからないならば信仰生活の3分の2しかわからないと言えるんです。 하나님은 성부, 성자, 성령으로 되어 있습니다. なぜなら神は父、子、御霊、三位一体の神だからです。 근데 성령을 모르면 하나님에 대하여 3분의 1은 모르고 3분의 2만 아는 だ 겁니다. から聖霊を知らないということは結局神様に対して3分の2しか知らない、3分の1は知らないということですね。 성령이 역사하게 만들면 성령의 충만함 받으면 모든 게 변합니다. 皆さんの人生において聖霊様が働くようにすると皆さんの人生は間違いなく変わります。 오늘 성경이 그런 면을 보여주고 있습니다. 今日聖書もそういう面を示しているのであります。 사도행전 2장 5순절 날에 성령이 임합니다. 使徒の働き2章に五巡節の時、主のイエス様の弟子たちの上に聖霊が臨みます。 예루살렘 교회 성도들이 다 변합니다. イエルサレムの教会の皆さんも本当に変えられていきました。 마음이 뜨거워져요. 心が熱くなりました。 가치관이 변합니다. 価値観が変わりました。 지금까지는 돈이 최고였는데 이제는 그렇지 않습니다. 今までは本当にお金や権力が一番だったんだけど変わったんです。 겁이 많았는데 이제 담대해졌습니다. 恐れがちだったんですけども大胆な人になりました。 성령 충만, 이거 중요한 것입니다. 聖霊の満たし、本当に大切なテーマであります。 그 성령께서 강하게 역사하시면 이 교회 다시 지어야만 합니다. 크게. 네? 다시 지어야 돼요. 크게. この聖霊が力強く働くとこの教会また教会地区新たに立て直さなければなりません。 사람들의 마음이 변하여 구름대처럼 일이 몰려올 것입니다. なぜなら人々の心が変えられて多くの人々が雲のようにはその何ですかね、なんか襲ってくるからです。寄ってくるからです。 성령이 충만한 베드로가 설교를 하니까 한 번의 설교에 3,000명이 회개하고 本当に弱かったペテロが聖霊に満たされてメッセージを語ったら3000人が一発でイエス様を信じるようになりました。 교회 안에서 각종 기적이 막 나타납니다. 教会の中で本当にいろいろな奇跡が起こりました。 예루살렘으로 올라가는 길에 베드로와 요한이 올라가다 나면서 앉은 맹이를 일으킨 사건이 나옵니다. エルサレムの宮に入りながらそのペテロとヨハネは生まれつきの足の泣いた人と出会うんです。 그 하나님 지금도 살아계십니다. その人を癒してくださったけどその方は今も生きておられます。 그 하나님이 역사하시면 되는 겁니다. その方が働くことできるのであります。 그 하나님 인격적인 하나님이세요. だけどその方は人格的な神であります。 우리하고 마음이 똑같으세요. ある意味で私たちと心が通じ合える方だということ。 잘해드리면 기뻐하고 잘못해드리면 기분 나빠합니다. その方も私たちがよくしてあげると喜ぶし、あまりよくしてあげないと喜ばない方でもあります。 그 하나님이 그렇다고 돈을 요구하시는 거 아닙니다. だけどもその方はお金を求める方ではありません。 이 세상 만사가 다 하나님의 것입니다. なぜならこの世のすべてのものは神のものだからです。 그 하나님이 성경을 통해서 우리에게 요구하시는 것이 있습니다. で皆さん聖書を通して神様が皆様に求めているものは何ですか？ 그게 예수 믿는 것입니다. それはイエス・キリストを本当に信じることです。 예수를 잘 믿으십시오. イエス・キリストを本当の心、真心で信じることです。 그리고 교회 생활 잘 하십시오. また教会生活に成功してください。 예배 생활 잘 하십시오. また礼拝で成功してください。 기도 생활 잘 하십시오. 祈りにおいて成功してください。 여러분 삶 속에 큰 변화가 올 것입니다. その時皆さんの人生には必ず変化があるんです。 상상을 초월하는 변화가 올 것입니다. 皆さんの想像を絶するその変化があると思います。 혹시 여러분 가정의 자녀들이 말썽을 핍니까? もし皆さんの子供の中で本当に困ったなというところがありますか？ 그 자녀에게 성령이 충만해지도록 한번 노력해 보세요. ぜひそのお子さんが聖霊に満たされるように祈ってみてください。 그 성령 보고 성령님 나 기뻐합니다.
좋아합니다. 사랑합니다. 나에게 오십시오라고 기도해 보십시오. 本当に聖霊様あなたを喜びます。あなたを待ち望みます。どうぞこの家庭に望んでくださいと祈ってみてください。 인격적인 하나님이세요. なぜなら神は人格的な神だからです。 그분이 오십니다. その方が来てくださるのです。 놀라운 변화와 함께 여러분이 삶이 복되게 됩니다. 不思議な変化をもたらし皆さんの人生は必ず変わります。 우주 만물을